ދުޢާ ކިޔާލަން ވާނަންނު. اللهم حوالينا ولا علينا، اللهم على الآكام والضراب وبطون الأودية ومنابت الشجر. ވައިގަދަވުން. ދުޢާ ކިޔާލަން ވާނަންނު. اللهم إني أسألك خيرها وأعوذ بك من شرها. އުޑުމަތި ބަނަވެ ވިލާ ބޯވަނީ. ހާދަ އަނދިރި އެބަވޭ. ދުޢާ ކިޔާލަން ވާނަންނު. اللهم إنا نعوذ بك من شر ما أرسل به. اللهم صيبا نافعا. ވިއްސާރަވުން. ވިއްސާރަވީމަ ކިޔާ ދުޢާ. اللهم صيبا نافعا. ގުގުރުން. ގުގުރިން ވަރަށް ބިރުވެރި ދޯ. ދުޢާ ކިޔާލަން ވާނަންނު. سبحان الذي يسبح الرعد بحمده والملائكة من خيفته. ސުނޯ. މިއަދަކީ ސުނޯ ވެހޭ ދުވަހެއް. ރާއްޖެ ސުނޯ ފައިބާތަ؟ لا إله إلا الله ما أشد برد هذا اليوم. اللهم أجرني من زمهرير جهنم. އަވިދޭ ދުވަހެއް، ވިއްސާރަ ދުވަހެއް، ވައިގަދަ ދުވަހެއް، ވިލާބޯ ދުވަހެއް، ހޫނު ދުވަހެއް، ފިނި ދުވަހެއް، ގުގުރާ ދުވަހެއް، ސުނޯ ވެހޭ ދުވަހެއް. ވީޑިއޯތައް ބައްލަވަން ބޭނުންފުޅުނަމަ ސަބްސްކްރައިބް ކޮށްލައްވާ. އަދި ނޮޓިފިކޭޝަންއަށް ފިއްތާލައްވާ.